Chúng ta sẽ xem nốt tập 12 của không tập cuối cùng của Sea of Stars. Là mình vẫn xem phim này nhưng mình không thể sao mấy tập đầu reaction được nhưng mấy tập sau thì phải. Chứ lại là mình up reaction thì toàn bị chặn thôi, mình không cách nào mở chặn được ấy. Thì cái tập này mình cũng không chắc là nó lên đâu nha. Ok, chúng ta sẽ xem, let's go. เห็นไหมล่ะรู้ไหมห้อยกงเนี่ยมันเตรียมแผนเพื่อที่จะเสิร์ฟเพื่อที่จะเสิร์ฟChrome về một cách bất ngờ không nói cho Phương. Con gặp mày lão xem hả? Yeah. Bất ngờ chưa? Mọi người mới biết với cậu. Thực sự biết cùng lúc với cậu thôi. Con nhiều bên hoang à lúc. Coi phải lên lột đồ của em ấy. Vừa mới đặt chân nên chưa mở cái vali nha. Ủa, nhớ là tập trước chúng ta sẽ thấy là sếp của bé bắt bé làm việc ở Mỹ, tuy nhiên bé vẫn về đây được bằng cách nào. Bé đã kiểu, một là bé ngủ với sếp này, hai là bé đã giết sếp. Nghiêng về phương án ngủ. Anh ấy quá nhớ rồi. Anh ấy nhớ điên đảo rồi đấy. Hôm nay gặp mà mới bỏ pi. Còn pi hiện cùng nên hẳn là tàng chứ mấy. Còn đâu mày? Pi cứ thường còn mà nè. Tôi tin. Nhớ nó thở gấp luôn rồi. Mọi người ra khỏi đây. Thôi thì mày cũng Vậy không biết đâu á. Phương có ở nhà bạn à. Cho nên bộ tè đủ tôi mà đi đó. hay chúng ta đổi mới Khá đi, khởi hôm nay rồi. có khán giả xem. Không gì nữa nè. Không có bộ cũng cả đây nữa nè. ได้กลับมาเจอกันสักทีเฮ้ยว่าเฮียนึกขึ้นได้นะว่าร้านยำเนี่ยมันเพิ่งเปิดใหม่แล้วพลอยเดี๋ยวเฮียพาเด็กไปกินดีกว่าวันนี้มันดีเฮียต้องฉลองหน่อยไปไหมพวกเราไปครับแมวครับอยากกินข้าวกินมือแม่ปะโอ๊ยข้าวกินมือแม่กลับมากินได้ตอนนี้อยากกินยำอ่ะไปเฮียจะอยู่ตรงนู้นดูสิเฮ้ยดูเปล่าเคยเฉยๆแล้วพูดลงไหมโถ่มาไล่เซมดิอย่าลืมล็อกเข้้าามาก็ขันจ่าดิชนด้วยบัตรแฉดโดยมือเนี่ยคือเซ็กคนไปเซมไปคือเซมให้จะอยู่ที่นี่นานเท่าไหร่ครั้งนี้อ่ะผมจะไม่กลับไปที่นั่นแล้วฮะจริงไหมเนี่ยWhat I need to tell you you're not gonna have a vacation Why What happened What happened We're opening an office in Thailand and I want you to work there and continue as the manager Okay. Really? Yes. Congratulations. Thank you so much. I will try my best. Thank you. ฮะเขาเป็นผู้จัดการเหรอ
ย่าแฟนพี่อ่ะเก่งที่สุดเลยย่าขอบคุณครับโอเคหลังจากนี้งานผมน่าจะเยอะมากอาจจะไม่ค่อยมีเวลานะกรงไม่ต้องเป็นห่วงนะพี่จะเป็นเวลาให้กรงเองกว่าสมกว่าต้นแบบมั้งเรื่องความสงบความทิ้งทางอยู่ข้างบ้านดีthực sự kiểu chúa cầm cái dao xong phạt cỏ đưa trên đường cho các bé đi ấy. Mẹ đéo phải là con mẹ gì về Thái Lan làm việc theo đúng như là ước nguyện được ở Thái Lan. Cà phê mà sợ là cà phê dâng tận mồ nghe nè hả mẹ sẽ sống đêm con trai ngàn á cái lá. Người yêu thì yêu bé. Bé còn BD nữa. Và những điểm tốt kinh khủng luôn. Thực sự thề. Mày phải có một cái gì đấy nó. Nghe mày khóng nhẹ. Mày không thể nào sắc trùng thế được chứ. Có thể là thằng ngày khiết khiết nè. Đỏ mái cái thằng ấy nè. Sẽ thầm hay là vi thi lá của pi nè. Sột sải. Một lời dưỡng của pi nè. Nó sẽ bị dị ứng phải phấn hoa đi. Sải mát rồi ครับ. Kìa. Sẽ là dị ứng xong nó sẽ bị biến đổi gen nên là thành trai thẳng. Ôi. Phương. Cái này. Bê bê. Quất lại được rồi ครับ. Quất lại. Nói lại. Pi nói hay. Bỏ thì bỏ đi. Pi cơ mà. Pi đây ครับ. Ồ. Ừ. Ừ. Bây giờ. Ừ. ปวดเอวเลยครับปวดเอวทำอะไรมาปวดเอวโอ้ยเฟืองขาก็ปวดครับฉันก็ขาก็ปวดโอ้ยเฟืองเดาหางวะส่งกันเองครับว้าวอีกไหมอีกก็ได้ครับโอ้ยเนื้อที่ต้นเนี่ยโอ้ยจริงๆที่ไม่ได้บ้าแบบนี้นะแต่ว่าก็เป็นเรื่องต่อไปในบ้านโอเคนะครับบ๊อบไปสี่ตัวเนี่ย chúng ta đang làm việc đấy ôi đóng lắp rồi không làm việc rồi เสร็จแล้วเอ้าผมทำพี่ตื่นหรือเปล่าครับเปล่าหรอกมานี่มาชุดตัวไอ้เงยเสร็จแล้วไอ้เงยไรเป็นไงเหนื่อยมากไหมเนี่ยกว่าจะเสร็จมากครับแม่บัดเดียวก็อะไรควิชิงทื่อจ้าจุ๊บแม่นะพี่ว่างผมอยากกินอะไรเดี๋ยวพี่ไปซื้อให้ผมอยากกินไส้อั่วร้านแม่เก่าอ่ะครับพอดีเมื่อกี้อ่านรีวิวมาร้านแม่เก่าเหรอคุณชื่อเหมือนกันนะอยู่ที่ไหน
่ริมอะครับเชียงใหม่นู่นเอาไว้ว่าผมว่างอะเราไปเที่ยวกันนะไม่ล้วนเชิญล้วนวันไหนเด็กเก่ง chemistry của bọn nó cái độ thân thiết dưới một cấp bồ cao nhá. Kiến thi phải không? Đây là khát. Đây là tình sex hay cái hôn của nó là đầy feeling. Ui. Nhấp nhép nhấp nhép. Ui. Nhấp nhép nhấp nhép. Nhấp nhép. Rõ cực luôn. Chúng ta có một chuyện. Mày thật ra là đó chính là khi mẹ cả không biết mở sản khả thí nghèo hả? Hả? Pemi không mở chi nhánh ở Thái Lan nữa. Họ bảo là họ không nghe chạy là Aphenia sẽ bắt đầu không phải ở Thái. Họ lại hết cũng được nà mấy con. Chúa đã bắt đầu không phạt cỏ trước đường cho bọn mày đi trước nữa rồi. Ông ấy đã vứt đất đá phân bò. Vâng. Amazing. Ok mấy hợp. Mấy ok rồi. Đúng rồi, phân bò thối lắm, không ok tí nào đâu. Tại vì đi học đi khi mà một lát nữa thì phân nó khô lại thì nó cũng đỡ thối. Khi mà mấy thằng tăng tùa và เราจะต้องห่างกันอีกแล้วพี่เฟื่องแค่นี้เราจะเหมือน real life hơn ฮะแต่มันก็ต้องฝ่ายยูเซอร์นี่เนี่ย option หรอดีtrời đi anh ấy sẽ làm gì đấy để cứu vãn à? Thực ra chắc là như vậy thôi chứ còn bình thường thì chúng ta sẽ sao tiên lại nhớ lại cái cảnh này vậy không thấy sự liên quan lắm. ที่อย่าร้องงี้ไปชวนชวนนายลำดีดาราชายตัวร้ายดีแต่หนีกองถ่ายออกไปรับแฟนคือเป็นเพราะน้องเฟื่องไม่ได้ชอบผู้หญิงให้ชิมกันดีกว่าให้ผมด้วยอ่ะเขาด่าผมอ่ะผมโอเคนะแค่ผมเป็นแฟนที่เพื่อนอ่ะมันผิดขนาดนั้นเลยเหรอพี่
ไม่ได้งามดีพี่เครื่องมีอะไรหรอครับพี่ว่าพี่จะซื้อเซนไดย่าฮะพี่ว่าอะไรนะครับว่ายกะได้จะซื้อเซนไดย่ามาเปิดในประเทศไทยนอกจากว่ามันจะทำให้เราสองคนได้อยู่ด้วยกันแล้วอ่ะพี่อยากให้เมืองไทยมีแอปพลังบวกไอ้งี้ถึงแม้ว่าคนไทยเนี่ยนะจะชอบเสพดราม่าก็ตามที่เชื่อว่ายังมีความมากเลยอ่ะเพียงต้องเจอความทุกข์พี่อยากให้พื้นที่ตรงเนี้ยเป็นพื้นที่ที่คอยสร้างพลังใจให้เขาสร้างพลังบวกให้เขาไงผมเข้าใจแต่ว่าดุ้งไปอันนี้ดูมันดูเตียนหาอันนี้คงว่าคงเวียกสิไหมตือพี่ว่าพี่ไหวแต่ถ้าว่าสุดท้ายแล้วพี่ไม่ไหวจริงๆเนี่ยนะเดี๋ยวพี่หาคนมาร่วมลงทุนด้วยก็ได้นอกจากนี้ช่วงนี้พี่ยังรู้สึกเลยว่าพี่เริ่มเบื่อเอากับการเป็นนักแสดงแล้วอ่ะพี่อยากจะผันตัวไปทำอะไรใหม่ๆบ้างได้บิ๊กไวท์แทงลำซินฟินอะไรด้วยอย่างเช่นอยากเป็นเด็กฝึกงานของคุณกรมท่าผู้จัดการเซนดายาสาขาประเทศไทยอะครับโอเคครับถ้าพี่ตัดสินใจแล้วอะผมก็จะร่วมด้วยมาทำให้ประเทศไทยมีแอปเซนดายาไปด้วยกันนะครับนามี Amazing อะนี่จะใกล้เคียงกับซีรีส์เจ้าอิ๋วได้ไหมมูรุนเซนเดราโอเคโอ้ยสุดจีมมองแค่เด็กงี้ยุ่งกันใช่ไหมน้อง My boyfriend is interested to invest in the Celia หลังจากวันนั้นผมก็ทำหน้าที่ติดต่อกับทางอเมริกาส่วนพี่เฟื่องก็หาคนที่สนใจจะมาร่วมลงทุนอยากให้หาคนร่วมทุนให้เหรอใช่ครับเห็นว่าเพื่อนพี่เลยนี่เป็นนักธุรกิจหลายคนเลยอะตอนนี้ผมก็กลมอ่ะกำลังจะเอาเซนไดย่ามาเปิดในประเทศไทยครับใช่มีไทยมั่งไม่ค่อยการเงินกว่าฉันก็ดูตือกินใจเหมือนจะแม่จนได้เจอแบบก็อะไรดีฮะเขาไปอีกแล้วเกี่ยวก็เตะแล้วมันแทงกลมยังไม่มาจนในที่สุดเราบีการเงินฮะถึงวันที่เราได้พบกับคณะผู้บริหารของเซนไดย่าแต่มีบุคลิกทิ้งก็หนอนะมุนแก้วโครมบีสวัสดีครับไซมอน Hello How was your day? We're gonna discuss about Zendaya Thailand branches. First of all, I have to introduce to my big brother. This is Mr. Garlin. Hi. And this is Nam Som. Hi. Bạn nói tiếng Anh được nhỉ? Are they your partners? No, they are not my partner. But these two are the example.Of Thai people who struggle with the problems and overcome it because of the positive energy. Let them tell you what their story is all about. Namsom, just tell Simon. Hi, Simon. I have been through the situation when nobody accepted me. When they heard I dated.Mr. Garlic, because I am a transgender woman, they attacked me with scandal that I crave the spotlight from dating him. People follow and shouting at me whenever I went to work.Until nobody there to hire me. I lost my job. It was so difficult at that time. It was so difficult. Simon, as you can see, we've been through the negative energy all the time. Tôi muốn cô làm CEO luôn của công ty này.Thực sự sau khi nghe xong câu chuyện, tôi từ chức luôn.
ยายเซมอนเห็นถึงความตั้งใจของเราโค้ชจึงไปทำหน้าที่เจรจากับทางบริษัทใหญ่ให้ท่านสามารถลงทะเบียนแอปเซนดาย่าประเทศไทยได้ตั้งแต่ตอนนี้นะคะแต่จะสามารถใช้งานได้จริงในวันพรุ่งนี้ค่ะตอนนี้ขอเชิญคุณเฟื่องนครผู้บริหารใหญ่กล่าวอะไรสักหน่อยค่ะสวัสดีแขกผู้มีเกียรติทุกท่านนะครับก่อนอื่นเลยนะครับผมต้องขอขอบคุณทุกคนที่มีส่วนร่วมที่ทำให้วันนี้เกิดขึ้นได้จริงนะครับโดยเฉพาะอย่างยิ่งกรมท่าแฟนของผมครับตั้งแต่มีข่าวไปเนี่ยนะครับว่าผมอยากจะเปิดเซนไดย่าประเทศไทยก็มีหลายคนครับที่ถามเข้ามาว่าทำไมต้องเป็นแอปนี้ด้วยต้องเล่าอย่างนี้ครับคือจริงๆแล้วเนี่ยเพราะพลังบวกที่ผมได้จากแอปเซนไดย่าเนี่ยแหละครับทำให้ผมมีทุกวันนี้ในสังคมเราเนี่ยนะครับที่ทุกคนมีสื่อโซเชียลอยู่ในมือเราสามารถโพสข้อความอะไรก็ได้จนบางทีเราลืมหยุดคิดไปว่าข้อความนั้นเป็นข้อความพลังลบที่กำลังทำร้ายจิตใจใครอยู่หรือเปล่าผมเลยอยากให้พื้นที่ตรงนี้เป็นพื้นที่ที่พวกเราทุกคนจะมั่นใจได้ว่าในวันที่โลกใบนี้โหดร้ายกับเราจนเราอยากจะหลีกหนีจากคำวิจารณ์แย่ๆคำที่บั่นทอนจิตใจของเราขอให้พื้นที่เล็กๆตรงนี้เป็นพื้นที่ที่สร้างพลังบวกและส่งต่อพลังดีๆอย่างที่แฟนผมเคยได้พูดไว้ว่า Life is short Smile when you still have teeth คือชีวิตมันสั้นรีบยิ้มก่อนที่ฟันจะหมดปากและพื้นที่ตรงนี้ผมเรียกมันว่าเซนไดย่าครับSmile when you still have teeth. ยังไม่ได้สมัครแอปเลยชื่ออะไรเนี่ยฮะนี่แหละสโลแกนนะ Smile when you still have teeth. ใครมาสมัครก่อนฉันเอาละครับและอย่างที่ทุกคนทราบไปนะครับวันนี้เนี่ยเป็นวันเปิดตัวแอปเพลิเคชันของ Smile when you still have teeth พลังบวกนะครับผมเลยอยากจะขอสร้างพลังบวกให้กับคนที่ผมรักครับเอาจริงๆนะเฮียผมอะตื่นเต้นกว่าตอนเข้าฉากวันแรกอีกเวอร์แล้วมันจะไม่ไปแย่งซีนงานเปิดตัวแอปหรอเนี่ยครับการขอแต่งงานเนี่ยเป็นเรื่องราวพลังบวกแต่งงานล้วนตรงคอนเซ็ปต์แอปพอดีเป๊ะเลยนี่โอ้เฮ้ยอีเฟื่องแล้วเองเอาแหวนเก็บไว้ตรงนั้นเนี่ยหักลมมาก่อนเองผมมารู้ด้วยเองซ่อนแหวนไว้อะเนี่ยไม่ต้องเป็นห่วงนะครับเออดูดูเราเบียดเลยให้เต็มที่เลยไม่รอดแล้วดีมากป่ะเดี๋ยวผมต้องไปเตรียมตัวด้วยมีพูดเปิดเลยเห็นไปแล้วครับตอนนี้เฮ้ยไอ้กงอยู่นั่นไงมาเร็วเฮ้ยดีใจด้วยนะมึงยอดพี่เพิ่งจะขอบคุณแต่งงานขอแต่งงานผมได้ยินเขาก็เทียนบอกคุยกันดีใจด้วยกูโอเคไหมเนี่ยโอเคดิจริงๆแล้วอ่ะกูก็แอบร้องให้เขามาขอแต่งงานอยู่แล้วเจอเนี่ยเจอสิกาดงก็ว่าได้มันใช่มั้ยเชิญเฮียครับแทนคำขอบคุณนะครับที่เฮียอยู่ข้างผมแล้วก็ปกป้องผมมาโดยตลอดในวันสำคัญของผมวันนี้ผมก็อยากให้เป็นวันสำคัญของเฮียเหมือนกัน
Hia chỉ là người vận chuyển thôi. Cái phải không? Ủa? Con khi mà nổ hồn ấy, mới khởi thẳng với cô phải quản lý gì nè. Thuốc. Xong hả? Sau màn của anh chị. Nó đấm đấm trúng vào mặt nhỉ? Cái này Phương mới vui ấy. Lương này ทุกเรื่องอะไรยังไม่อยากพูดเยอะเว้ยว่าจะพูดไปแล้วเนี่ยเดี๋ยวมันจะมีเด็กน้อยแถวนี้เนี่ยซึ้งใจจะร้องไห้มันซบที่อกเฮียเดี๋ยวคุณคนนี้ก็ได้ไหมฮะโอ้ยเฮียไม่ต้องมาทำแอคเลยมีอะไรก็พูดมาเถอะก็ขอบคุณขอบคุณที่อยู่เคียงข้างกันมาโดยตลอดขอบคุณที่คอยประคับประคองเฮียไม่เฮียออกนอกลู่นอกทางเฮียรู้นะว่าเฮียทำตัวไม่ดีมาเยอะแต่เฟื่องก็ไม่เคยซ้ำเติมเฮียแถมยังคอยสนับสนุนเฮียในทุกๆเรื่องสนับสนุนเฮียเป็นเพื่อนที่ดีที่สุดของเฮียนะบ้าอ่ะบ้าพูดเฮียรักเฟื่องNhưng Phương yêu Chrome. เอ๊ะบอกนะว่าแกล้งมากอดผมเนี่ยกัดเราไปแผลคู่จิ้นกับหมาใช่ป่ะโอ้ยเฟื่องยังไม่ฟึ้งเลยแล้วพูดอย่างนี้เนี่ยฮะล้อเล่นนะครับแหมล้อเล่นนี่ต่อยไม่ได้เลยไงเฮียNè, hai bạn đều có người yêu rồi đấy. Ai ship hai bạn đấy nhỉ? Lại một chiếc nữa. Lại này bỏ. Hiền sẽ bỏ năm xôm nha. Ok. Đám cưới của Hiền ha. Nhi mà là cảnh hợp.ปาร์ตี้ของเราสองคนไงเออปาร์ตี้ปาร์ตี้อะไรครับเอ้าก็ปาร์ตี้ที่ฉลองความสำเร็จที่เราทั้งคู่เนี่ยทำให้เซนเดียเกิดขึ้นในประเทศไทยครับต้องเล่นใหญ่ขนาดนี้เหรอพี่มีของเปิดให้กลมด้วยนะแตงโมปลาแห้งพี่เอามาจากไหนครับเนี่ยแฟนคลับพี่สิสองไม้ต้มกินชิ้นบนกันสิอ๋อครับ
nốt mẹ cái nhẫn luôn đi. Mẹ ơi hả hấp? Mẹ ơi à sỉ, khưng sổng bột bương mải mấy phì à. Cùng chăm phía ổ đấy mẹ. Phú chả thiết sinh nịch cặp phì à. Khó cháy phì bê lên lắp chơn, lấy xí lý lương mải. Cùng, xuôi phì tỏ bột này ná. Hả hấp? Mượt đấy. คุณพาผมมาที่นี่ทำไมที่ผมพาคุณมาที่นี่อ่ะเพราะผมจะทำให้คุณรู้ไงว่าคุณสัมพันธ์กับผมแค่ไหนอ๋อเรื่องของเรามันจบลงไปแล้วเรื่องของเรายังไม่จบนะเรื่องของเราเพิ่งเริ่มต้นขึ้นต่างหากแต่งงานกับผมนะนวดแหลกยันหน่อยในบทไม่มีอันนี้นี่ครับบทเมื่อกี้ไม่ใช่ตัวละครพูดนะบทเมื่อกี้พี่เฟื่องอ่ะพูดกับน้องกรมแม่ที่ต้นแหวนไว้ในแตงโมใช่ไหมก็ว่ายูให้ผมกินใหญ่ที่ต้นไว้ที่ไหนครับเนี่ยให้แบบเบิ้ลเงออันนี้ไหมครับเลยที่เติมตุ๋ยซะครับให้มันคนกาแห้วเดือดตื่นเสียเบี้ยนเลยที่ต้นแหวนไว้ในแตงโมเนี่ยมันก็เปียกหมดสิแหวนอย่างนี้นะครับเอ้ยเว้ยผมหมูแดงไงหมูกินนั้นเชิญว่าไงครับแต่งงานกับพี่นะ Diamond Graham ครับให้พี่เสียเตียนในรถเธอแซชีวิตอยู่ด้วยกันเรื่อยๆแบบนี้ตลอดไปเลยนะข้าวเอฟเฟคเลยนั้นมันใหญ่ตรงโหดเลยเอฟเฟคไอ้กิ๊ดโหดไปหมดน้ำงือAmazing. Yeah. Nói chung là
vui. Và một vấn đề là mình không biết là mình up Vision lên nó có được thiện không, thì chuyện đó thì không vui. Ok, nhìn chung thì mình thấy là phim này là ok, kiểu ok theo cái kiểu gọi là nó cũng được. Tức là nhiều phim nó có tệ hơn nhiều ấy. Phim này thì ít nhất là mối quan hệ của nó, cái chemistry, cái feeling mà nó tạo ra, không khí của nó tạo ra là ok. Ít nhất là còn được thế. Amazing. Amazing. Cũng amazing.